ค่าวหงส์หินนะครับ มาเถิงบทตี้ 6 ต๋อนตี้ 8 แล้วนะครับ กำนี้เฮาจะมาศึกษาภาษาปริวรรตแบบสามนะฮะ คือต๋ามสำเนียงกำอู้หรือกำพูดนั่นนะครับ ว่าเป๋นอย่างใดนะครับ ก็คือก๋านตี้เอาภาษาไทยนะครับ ล้วนๆ เลยนะครับ มาสะกดเป๋นภาษากำเมืองกำล้านนาเนี่ยนะครับ ต๋ามกำอู้กำพูดนะครับ อ่านแบบภาษาไทยทุกประก๋านนะครับ ยกเว้นตั๋วนี้นะครับ ตั๋วตี้เป๋นวรรณยุกต์โทพิเศษเนี่ยนะครับ มันบ่มีวรรณยุกต์กำกับมาหื้อนะครับ ผมก็เลยเอาจุดนะฮะ ประกอบไว้นะครับ ฮะ หื้อฮู้ว่า อ๋อ นี่เป๋นเสียงโทพิเศษนะฮะ จะต้องหื้อนะครับ ขึ้นเสียงขึ้นไปหน้อยนะครับ ยอยักษ์นะครับ ถ้าเป๋นยอโดดๆ อี้ก็เป๋นตั๋วเยียะนะครับ ออกเสียงยอยักษ์แบบล้านนานะครับ เยื่องนะครับ เยื่องภาษานะครับ ถ้าจะเป๋นยอยักษ์ ออกตางยอยักษ์ไทยนะครับ ก็ อย นะครับ มันจะเป๋น อย นะครับ เป๋นตั๋วพิเศษนะครับ ฟังได้เลยนะครับ จิ่งสั่งเสนา มาเฮวเฮ่งฮัด หื้อจัดเครื่องเล่นนานา ลำมอนม่านงิ้ว หลายเยื่องภาษา มโหโนรา นครจาวใต้ จักโยนโขนหนัง ลำแคนเวียนไส้ ป่อยนกในสุ่มปก ไต่เจื้อกหนัง เล่นเบี้ยหมากลก ของเครื่องเล่นถ้วนสอวอน เมืองใหญ่เมืองน้อย หื้อมีอักษร บอกสุนทร ไปพับแผ่นล่า ว่าจักทำขวัญ บุตต๋าแก้วกล้า หกราจาปี้น้อง ในก่อนเดือนเป็ง หื้อเข้ามาพร้อม ตังไพร่ฟ้าโพธา อามาตย์ฮับใส่เก๊าหัตถ์ฉา แล้วลงมาบอกหื้อนอกหั้น แล้วสั่งเสมียนหีบเดือนจั้นจั้น ป๋งอาญาไปหีบฮ้อน ล่ามใจ๊มีไหน ก็ตวยเฮียกฮ้อง มาด่วนเข้าเหี่ยวปั่น แล้วมอบอับ วางอาญาปั๋น วันนี้บ่ตัน หื้อนอนต๋ายนา เพราะก๋ำหนดวัน เดือนเป็งบ่ถ้า จักจวนมามากมื้อ เบิกเงินพวงออกจกจ่ายซื้อ เป็ดไก่หื้อปองาม จัดออกซื้อเครื่องคาวและหวาน ธานีเป๋นงานใหญ่โตบ่น้อย กรมมหาดไทยก็ฮับสั่งถ้อย หื้อฮีบกวดกอยฟั่งฟ้าว